ก็สิตอบคำถาม คำถามเป็นคำถามอจินไตย กำเนิดเชื้อแห่งการเกิดของจิตแรกมาจากไส ว่าซ่านเพิ่นว่า เพิ่นเป็นคำถามอจินไตย มันบ่แม่นมีแค่นี้เด้ ในโลกนี่ ถ้าสิเว้าถึง พูดถึงวัฏฏะสงสารอันนี้ เวลาเป็นของที่มีค่ามากที่สุดในชีวิตของสัตว์ทั้งหลาย แล้วก็สิ่งที่ผ่านมาแล้ว ที่ว่ามันเนิ่นนาน นับวัน นับเดือน นับปี นับกัปกัลป์ นับอสงไขยบ่ได้ เพิ่นจึงว่ามันยาวนานเกินไป แล้วก็วัฏฏะสงสารอันนี้ และกำเนิดเชื้อเกิดของจิตดวงแรก เริ่มต้นเลย เพิ่นหมายเอาเริ่มต้นเลย เริ่มอยู่ไส ความหมายเพิ่น เริ่มแบบใดคือเกิดได้ ก็เลยบอกว่า กำเนิดจิตแรก หาต้นบ่ได้ หาปลายบ่มี แต่ว่าสิเว้าเรื่องความรู้ของเจ้าของให้ฟังเอา อันนี้เป็นความรู้ส่วนโตเด้อ เทียบเอา เอาแค่เริ่มต้นแรกนะ 3,584,392 พุทธเจ้า ที่เคยพบพ้อพุทธเจ้ามานี่ อันนี้หมายถึงว่าเริ่มต้นแรก กับพระพุทธเจ้าโมรี มิ่งรัตนโมรี สัมมาสัมพุทธเจ้า นี่คือเริ่มต้นแรก แห่งความ เรียกว่าเริ่มสร้างบารมี หรือเริ่มต้นปรารถนา หลังจากนั้นมา นี่เป็นพุทธเจ้าองค์แรกที่เฮาเริ่มปรารถนา นี่เป็นเว้าความส่วนตัวให้ฟังซื่อ แล้วไปเทียบเอาเด้อ แล้วก็หลังจากนั้นมาที่เอ่ยเฉพาะตัวเลขนี่ ตัวเลขว่า 3,584,392 พระพุทธเจ้านี่ หมายถึงได้บวชเป็นเอหิภิกขุ บวชแบบเธอจงเป็นภิกษุมาเถิด ธรรมอันเราได้กล่าวนี้แล้ว เฮาก็กล่าวแค่นั้น ผ้าเลื่อนลอยมาจากอากาศครับ เลื่อนลอยมา บัดนี้ที่เว้าเรื่องต้นกำเนิดแรก มันมาจากไส ก็เลยบอกว่า เฮาตามหากำเนิดแรกแล้ว บ่เห็น เป็นหยังคือว่าบ่เห็น มันไกลเกิน เหมือนกันกับเฮาตามหาที่สุดของท้องฟ้า ตามหาที่สุดของอากาศ หาอากาศโลก หาหม่องสุด หาบ่มีเด้ เข้าใจบ่ล่ะ หาไปเรื่อยก็พ้อแต่ของเกิดมาเรื่อยคือกัน หาไปเรื่อย ก็เห็นแต่ของเกิด เกิด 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 แต่สิไปหากำเนิดแรกของจิตเจ้าของเอง บ่มี เข้าใจบ่ล่ะ คำว่าบ่มีนี่คือแปลว่าบ่แม่นบ่มี บ่เห็น แล้วก็มันไกลเกิน มันไกล ไกลจนว่าบ่สมควรที่ต้องไปตามมัน เข้าใจบ่ล่ะ บ่สมควรที่จะต้องไปตามมันเลย เลยต้องหยุด ให้คิดเบิ่งเอาเด้อ มันจักอสงไขยแล้ว 3,584,392 พระพุทธเจ้า องค์นี้บ่นับ เพราะว่าเฮาบ่ได้บวชนำ หมายถึงว่าบ่ได้บวชเอหิภิกขุ เลยบ่นับ นี่ อันนี้เรียกว่าหาต้นไม่ได้ แห่งกำเนิดจิตแรก จิตมาจากไส มันหาบ่เห็น มันเห็นอยู่ แต่ว่ามันไปเรื่อยๆ เรื่อยๆ เรื่อยๆ นั่นนะ จากหนึ่งไปฮอดล้าน ไปฮอด 10 ล้าน เป็นโกฏิ โกฏิ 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 โกฏิเข้าไปนั่น มันบ่เห็น เลยต้องเลิกหา เลยหยุด นั่นแหละ ที่นี่ หลังจากพระพุทธเจ้าโมรี มิ่งรัตนโมรี สัมมาสัมพุทธเจ้ามาแล้ว อาจสิเว้าย่นย่อเอากับพระพุทธเจ้าองค์ใดองค์หนึ่งเด้อ ในบางภัทรกัป บางสามลกัป บางมันตกัปนะ มีพุทธเจ้าเกิดห้าองค์ เกิดสามองค์ เกิดองค์หนึ่งบ้าง จั่งซี้ สิเว้าเอาแค่ว่าให้พอเข้าใจได้ ในกัปที่แล้วผ่านมา พระวิปัสสี พระสิกขี พระเวสสภู พระกกุสันโธ บ่ทันได้แม่นกกุสันธ เอาสามองค์นี่ซะ เอาเมธิกัปของพระเจ้าสามองค์นี่ เฮาก็เกิดคือกันเด้อ เกิดคือกัน บาดนี้มันสิมี แล้วก็สิ ความหมายเพิ่นจะต้องการเค้นเอาคำตอบ เข้าใจบ่ล่ะ แต่คำตอบก็คือว่า เฮาหาจิตกำเนิดจิตแรกของเฮาหาบ่เห็น เพราะว่ามัน คำว่าหาบ่เห็นคือมันหาบ่สุด หาไปเรื่อย เห็นไปเรื่อย หาไปเรื่อย เห็นไปเรื่อย แต่ว่าสิหาหม่องแรกมันหาบ่ได้แหม เพิ่นเลยเอิ้นวัฏฏะ มันวนหมุนไปอยู่อันเก่ามัน ตอนนี้ ถ้าพอมีความเข้าใจในอัคคัญญสูตร เรียกว่ากำเนิดของโลก ถ้าคนผู้นั้นได้อ่าน ได้ศึกษาอัคคัญญสูตรก็สิเข้าใจ ตั้งแต่โลกมันมี ก็เหมือนว่าเป็นก้อนดินอันหนึ่ง น้อยๆ ซะก่อน เข้าใจบ่ล่ะ ก้อนดินอันหนึ่ง เป็นแค่ดินที่ส่วนหนึ่ง กาลเวลายาวนานนับประมาณบ่ได้ เพิ่นจึงเรียกว่านับอสงไขยไม่ได้ ดวงอาทิตย์อย่างนั้นนี่เกิด จั่งเกิดมีน้ำขึ้น เมื่อเกิดมีน้ำขึ้นแล้ว จั่งเกิด น้ำนี่มันสิหุ้มดินไว้ซะก่อน เข้าใจบ่นี่ น้ำมันสิหุ้มดินไว้ซะก่อนนี่ หุ้มไปเบิดรอบน่ะ จั่งมาเกิดอากาศธาตุ จั่งมาเกิดความร้อน จั่งมาเกิดดินน้ำไฟลมผสมกันแล้ว จั่งเกิดมวลดินขึ้นมา มวลดินขึ้นมา ส่วนสัตวโลก ที่เพิ่นว่าจิตนั้นประภัสสร เคลื่อนที่ไปไหลไปเรื่อย มาเห็นมวลดินที่มันฟูอยู่เหนือน้ำ ก็เลยต้องลงมาชิมเบิ่ง นั่นแหละ ถ้าสิว่าเอากำเนิดของสัตว์เหล่านั้นมันมาจากไส มันก็เว้าได้แค่นี้ แต่ว่าเฮาหาไปเลย จนสุดมันหาบ่ได้ มันหาบ่ถึง มันหาบ่สุด หมายถึงว่านี่ กำเนิดแรก สมมุติว่านี่ อันสิว่าจิตนั้นประภัสสรเคลื่อนที่มาแล้วลง ก็เทวดาธรรมดานั่นแหละ จักบ่ล่ะ เทวดาธรรมดานี่แหละ แล้วก็มากินมวลดิน เกิดติดใจในรสชาติ เลยเกิดตัณหาเกิด รู้จักบ่ ตัณหาเกิด มันก็เลยเกิดเป็นธาตุทั้งสี่ร่วมผสมกันเข้า ก็อาศัยตัวนั้นเกิดก่อน หลายเข้า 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 เข้าใจบ่นี่ หลายเข้า มวลดินมันเบิด มวลดินมันเบิด เมื่อตัณหาของสัตว์นั้นเกิด อากาศร้อนขึ้น ดินฟูขึ้นเป็นจุดเป็นจุด จนว่าเกิดมีพืชพันธุ์ธัญญาหารเกิดขึ้นมาเอง เข้าใจบ่ล่ะ สัตว์ทั้งหลายเหล่านี้บ่มีของกินแล้ว เป็นตัวอ่อนๆ ใสๆ สมัยนั้นอาจสิใส่ชื่อว่าโดกิมิ เป็นคือน้ำอสุจิ เป็นทั้งเพศหญิงเพศชายนั่นแหละ แต่ว่ามันเป็นมาจั่งซั้น แล้วมันสิเริ่มเป็นตัวใสๆ หลังจากใสเป็นตัวขุ่น หลังจากขุ่นจั่งสิค่อย เมื่อขึ้นเทิงบกไปแล้ว สิเป็นสัตว์ อกุศลกรรมที่ยังมีอยู่ จักบ่ ที่เป็นเดรัจฉานก็เป็นไปเรื่อยแต่ละชนิด ชนิด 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 เข้าใจบ่ล่ะ ที่เป็นช้าง ที่เป็นเสือ ที่เป็นไดโนเสาร์ ที่เป็นอีเกีย เป็นลิง ก้าง บางทีนี่เป็นคน เป็นเป็ด เป็นไก่ก็เป็นไปเลย เป็นมนุษย์ก็เป็นไปเลย นี่ แต่ว่า ตอนนั้น ก่อนที่กำเนิดโลก ก่อนที่สัตว์เหล่านี้สิขึ้นมา ก่อนนั้น เกิดมาจากไส พวกที่ตกนรกอยู่แล้ว ในกัปอันเก่า เข้าใจบ่ล่ะ ก็ตกนรกอยู่จั่งซั้น พวกที่ไปสวรรค์ พวกที่พรหมโลก ก็มีอยู่จั่งซั้นอยู่ พวกสวรรค์ได้ลงมาเกิดก่อน เข้าใจบ่ล่ะ ต่อมา พวกอยู่ในภพของเปรต อยู่ในภพของสัตว์นรก ก็จั่งค่อยๆ มาเกิด มาเกิดเป็นสัตว์ต่างๆ ทั่วไปแล้ว หลังจากนั้น คนที่เคยสมรู้ร่วมคิด หรือทำทั้งที่เป็นกุศลร่วมกัน ก็เลยอาศัยท้องของมารดา แม่นบ่ล่ะ อาศัยเกิดในครรภ์ จากสัตว์ต่างๆ ถ้าคนก็เกิดในท้องแม่นั่น ถ้าสัตว์ต่างๆ ก็เกิดในท้อง ถ้าสัตว์ที่เป็นประเภทเกิดเป็นไข่ อัณฑชะเกิดในไข่ ก็ไปเกิดตามกุศลกรรม หรืออกุศลกรรมที่เคยกระทำร่วมกันมา เพิ่นจึงแยกประเภทสัตว์เกิด หนึ่ง คันธพะ เกิดในครรภ์ของมารดา ช้าง วัว ควาย หมา หมู อัณฑชะเกิดในไข่ มีงู กิ้งก่า มีอิหยังก็ว่ากัน มีปลา ก็ว่าไปตามใคร่ เข้าใจบ่ล่ะ ทีนี้ ส่วนโอปปาติกะ หมายถึงพวกอุบัติขึ้นก็ต่างหากดอก โอปปาติกะ แล้วก็สังเสชะ นี่คือพวกที่มีอกุศลกรรม ประเภท พอให้เข้าใจง่ายว่าไส้เดือนทักแท้ ไส้เดือนประเภทยึกเยื้อ อย่างนั้นละ หรือเกิดในตะไคร่น้ำ นี่สี่ประเภท แล้วความเกิดมันมาแบบนี้ แต่พูดถึงก่อนหน้านั้น บัดนี้เด้อ ขยับไปอีกในระดับหนึ่ง ก่อนหน้านั้นโลกมันก็เกิดมาแบบนี้เหมือนกัน ที่มีพระพุทธเจ้า พระสิกขี พระเวสสภู เข้าใจบ่นี่ พระสิกขี พระเวสสภู นี่ละ กำหนดโลกตอนภัททรกัปนี่ก็แบบนี้ ที่นี่เว้าเรื่องภัททรกัปอยู่ แต่ว่าก่อนที่มีภัททรกัปในมันทกัปนี่ ก็มีโลกแบบนี้เหมือนกัน เข้าใจบ่ล่ะ โลกอันนี้มีพุทธเจ้า ก็แบบเดียวกันนี่กับอันอัคคัญญสูตรนะ เดี๋ยวนี้ตอนมีพระพุทธเจ้า พระสิกขี พระเวสสภู นี่พระสิกขี วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมันโต สิกขิสสะปิ นะมัตถุ สัพพภูตานุกัมปิโน เวสสภูสสะ นะมัตถุ นี่มีอยู่ห้าองค์ หกองค์นี่ เจ็ดองค์ บ่แม่นหกองค์ เจ็ดองค์ นั่นแหละ ในเจ็ดองค์นี่ บาดนี้ กำเนิดโลกก็แบบเดียวกันกับอัคคัญญสูตร ต่อมาพุทธเจ้าองค์นั้น องค์นั้น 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 บัดนี้มาเหลือสุดท้าย ก่อนที่พระพุทธเจ้า พระอันหยังล่ะนี่ กกุสันโธสิเกิด ก่อนกำเนิดโลกตัวนี้สิเจริญขึ้นมาใหม่ โลกนี้ก็มีเรียกว่าอันตรธานตรกัป เข้าใจบ่ เหมือนกับเฮา เดี๋ยวพระพุทธเจ้าอีกองค์หนึ่งก็สิเหลือเป็นอันตรธานตรกัป เหลือพระศรีอริยเมตไตรย บ่ต่างกัน เป็นอันเดียวกัน บัดนี้เว้าเรื่องพระศรีอริยเมตไตรยก็ได้ หรือสิเว้าเรื่องของพระวิปัสสีก็ได้ เป็นอันเดียวกันเด้อ คนผู้ทำบุญไว้ก็ไปสวรรค์ แล้วแต่ต่างๆ สวรรค์ พรหมโลก นิพพานก็ว่าไป คนผู้ทำบาปตกนรกก็ตก คนผู้ทำบาปตกนรก คนผู้เป็น บ่แม่นเดรัจฉาน เดี๋ยวนี้เว้าถึงอันตรธานตรกัปเด้นี่ ฟังให้ชัดเจนเด้อ เพราะว่ามันเป็นปัญหาอจินไตย จักบ่นี่ เป็นสิ่งที่คนธรรมดาจะไปคิด มันจะเป็นบ้า ต้องบ่แม่นคนจั่งคิดได้ เนาะ ตัดสิน คนที่ไปสวรรค์ก็ไปสวรรค์ พรหมโลกไป พวกที่ตกนรกก็ตกไป พวกที่เป็นเปรตก็เป็นเปรตไป อย่างที่ว่านี่แหละ เมื่ออีกหลายแสนปี ดวงอาทิตย์เกิดหนึ่ง เกิดสอง เกิดสาม เกิดเพราะว่าจิตใจความโลภของคนมันหลายขึ้น โลภกับโกรธมันหลายขึ้น ดวงสอง สาม สี่ ห้า หก ถึงเจ็ดดวง โลกนี้สิไหม้บึบ แม้สัตว์เดรัจฉานก็ไม่มี แล้วสัตว์เดรัจฉานทั้งเบิดบ่มีเด้ ตอนที่มันเป็นอันตรธานตรกัป เข้าใจบ่นี่ กัปเบิดเลย เดรัจฉานไปเป็นเปรตมั่ง ไปเป็นสัตว์นรกมั่ง พวกที่เป็นเทวดา พวกที่เป็นพรหมก็เป็นไป จนว่าง รู้จักบ่ล่ะ ว่าง โลกอื่นๆ มี เทวดาขึ้นไปหาพรหม หรืออรูปพรหมมีเหมือนเดิม สัตว์นรกและเปรตมี แต่เดรัจฉานไม่มี เดรัจฉานในช่วงนั้น โลกตัวนี้มันถูกไฟไหม้แม่นบ่ บึบ เรียบร้อยเบิด เดรัจฉานบ่มีจักโต นี่แหละ เพิ่นเลยเอิ้นว่า อันตรธานตรกัป โลกนี้ถูกไหม้ เหมือนกับดาวทั่วไปที่บ่มีสัตว์อาศัยอยู่โดยเดรัจฉาน โดยมนุษย์ เหมือนกับถ้าสิเว้าถึงว่า เฮาบ่เห็นว่ามีสัตว์หยังที่อาศัยอยู่ดาวอังคารจั่งซี้นะ เหมือนดาวอังคารจั่งซี้นะ ก็เป็นคูรูจั่งซั้นล่ะ บ่มีหยัง นั่นแหละ ก็เลยเอามาเทียบในมันทกัปกับภัททรกัปนี่ มันทกัปเสื่อมสิ้นไป ช่วงนี้เป็นมันทกัปนี่ ไอ้มันทกัปนี่เสื่อมสิ้นไปนี่ จั่งมาเป็นภัททรกัปเฮานี่ จั่งเป็นกำเนิดโลกโดยอคัญญสูตร โดยอคัญญะ อคัญญะ มันชื่อมันเต็มๆ บาลีมีดอก เฮ้ย บ่เว้าดอกเรื่องบาลี มันลืมละ นี่แหละจั่งว่า พวกเฮาเหลืออีกพระพุทธเจ้าองค์หนึ่ง ก็สิเข้าถึงสู่ในอันตฐานตรกัป เทวดามี เข้าใจบ่ ไล่ไปเลย ตั้งแต่จาตุมไล่ขึ้นไปจนว่าฮอดพุ้นละ อรูปภพ เข้าใจบ่ล่ะ อนาคามีก็มีอยู่คือเก่าหั่นแหละ เขากำลังสิบรรลุของเขาไปเองเป็นขั้นๆ ช่วงนั้นเดรัจฉานบ่มี เพราะเดรัจฉานตอนไฟไหม้เบิดเลย บ่ว่าสิเป็นไฮ บ่ว่าเป็นสังเสชะที่อยู่ในระหว่างใต้ดินที่ลึก ที่วิทยาศาสตร์ก็ยังบ่อาจสามารถพิสูจน์ได้ทางในนั่นน่ะ นั่นแหละ มันเป็นจั่งซี้ นี่แหละเรียกว่า มันเป็นปัญหาอจินไตย สิไปตามหากำเนิดแรกที่ว่ามันปุ๊ดขึ้นมา มันปุ๊ดขึ้นมาจากไสนี่ มันหาต้นไม่ได้ เพราะว่ามันไกลเกินที่จะหา เหมือนกันกับพระองค์หนึ่งนั่นแหละ ที่เพิ่นไปหาที่สุดของโลก ก่อนหน้าพระพุทธเจ้าเฮาอีกเด้นี่ รู้จักบ่ล่ะ ก่อนหน้าพระโมคคัลลาสิไปอีกเด้ เพิ่นกลับไปอย่างรวดเร็วเด้ จิตไปนี่มันบ่ไปธรรมดาเด้ มันเร็วกว่าทุกอย่าง รู้จักบ่ล่ะ ตลอด 100 ปีตายซ้ำ บ่เห็นที่สุดของอากาศ เข้าใจบ่ล่ะบาดนี้ ตลอด 100 ปี แต่ว่าขนาดความคิดของเฮาคิดถึงบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้แหม แล้วเพิ่นคิดหาหม่องมันสุดนี่ มันเร็วขนาดใด มันไกลขนาดใด แล้ว 100 ปีแล้วมันสิไกลขนาดใด แต่มื้อเดียวมันก็ไกลคักแล้วเนาะ แล้ว 100 ปีเพิ่นก็ตายระหว่างกลางอากาศ ก็ไปเป็นพรหมไป จั่งซั้นแหละ แล้วเปรียบเทียบให้ฟัง แล้วเฮาก็เว้าเรื่องส่วนตัวเฮา เพราะว่าบางอย่างมันก็บ่มีในหั่น เดี๋ยวมันสิเอาพระไตรปิฎกมายันกันอีกเนาะ ในพระไตรปิฎกก็มีในอัคคัญญสูตรบัดนี้ กะต่อยอดเอา จักบ่ล่ะ แตกแขนงโดยปัญญาเจ้าของเองเอานำตั๊ว ต่อยอดเอาเอง เพราะว่าปัญหาเหล่านี้เพิ่นบ่ค่อยตอบนะ มันบ่ค่อยตอบ เพิ่นเอิ้นว่ามันเป็นอจินไตย ถ้าเฮาคิดเรื่องว่าเฮาไปหาที่สุดของอากาศ นี่ว่างๆ หาบ่เห็น หนึ่ง มันก็เลยเหมือนกันกับเฮา เฮาสิหาจิตแรกของเฮานี่ เฮาสิไปหาอยู่ไส หาไปก็เจอตลอด เจอการเกิดการตายของเจ้าของเอง หาไปก็เจอตลอด หาไป เฮาก็เร็วคือกันล่ะนา เร็วกว่าพระองค์นั้นอีกพุ้น หาไปก็เจอตลอด เจอตลอด นั่นแหละ บ่ซั้นเพิ่นสิเอิ้นว่า กูนี่เกิดตายมา กูนี่พบพ้อพระพุทธเจ้ามาหลายคัก 3,580,000 กับ 700 โกฏิ แล้วก็มาบวกอีก 3,500 ล้านโกฏิพระองค์ นี่พุทธเจ้าเกิดยากที่สุด คิดเบิ่งว่าไกลขนาดใด ก็ยังไปหาหม่องกำเนิดแรกของเจ้าของก็หาบ่สุด มันสุดบ่เป็นนะ นั่นแหละเพิ่นจึงบอกว่า เวลานี่เป็นสิ่งที่มีค่า เวลาที่เฮาสูญเสียมาแล้วมาก แล้วตอนนั้นเฮาเกิดตาย เฮาเกิดตาย เกิดตายบัดนี้ ก็บางชาติก็ไปค้างสวรรค์ บางชาติก็ตกนรกอยู่ในหั่นเลย จนกว่าสิเกิดกลับใหม่ รู้จักบ่นี่ คนทุกคนก็เหมือนกัน บ่ต่างกัน เข้าใจบ่นี่ คนทุกคน สัตว์ทุกตนทุกตัวนี่แหละ หรือว่าเฮาไป ในพระพุทธเจ้า สมมุติว่าพระพุทธเจ้าปทุมจั่งซี้ กัปนั้นสิ้นไป ผู้ตกนรกก็ตกอยู่เลย ผู้เปรตก็เปรตอยู่เลย เดรัจฉานบ่มี เรียกว่าในอันตรธานตรกัป อยากว่านี่ พวกสวรรค์ก็สวรรค์ไป กำเนิดโลกใหม่มาเกิดใหม่ สิ่งใดที่มันยังค้างคาอยู่ อยากบ่ล่ะ ค้างคาอยู่ในจิตแรก จิตแรก อันของ หรือกรรมที่เคยมีกระทำร่วมกัน ซุมนี้ เคยกระทำสมรู้ร่วมคิดร่วมกัน นี่เริ่ม คนน่ะเริ่มเอากัน มีลูกมีหยังมาแล้ว มีลูกมีหลาน มีนั่นมีนี่มาแล้ว ก็มาอาศัยเกิดนำท้องพ่อท้องแม่นี่ เพราะว่าเคยสมรู้ร่วมคิดนำกัน เข้าใจบ่ล่ะ จั่งแตกกันเนี่ยออกเป็นลูกเต้าเหล่าหลานขึ้นมา ก็ไปแบบนั้น นี่สำหรับคน สำหรับสัตว์ก็เหมือนกัน ไปเกิดเป็นลูกหมาแน่ ลูกหมู ลูกงัว ลูกควายแน่ ลูกไส้เดือนกิ้งกือแน่ ไปเกิดเป็นนี่ อาศัยตัวนั้นมาเกิดแบบนี้ เฮาเวียนอยู่จั่งซี้ตลอด เป็นเทวดาก็เป็น เป็นเจ้าฟ้ากษัตริย์ เป็นจักรพรรดิ เป็นมนุษย์ต่างดาวก็เป็น จักว่าล่ะ มันบ่แม่นว่าหากะมีเด้ วิทยาศาสตร์นะ เฮาบ่ได้สนใจปานใดเด้นั่นน่ะ ถ้าว่าเพิ่นเอิ้นมนุษย์ต่างโลก อุตรกุรุทวีปโลกเด้ ความพระพุทธเจ้าเอิ้นนั่นน่ะ อมรโคยานทวีปโลก ปุพเพวิเทหทวีปโลก ชมพูทวีปโลก เฮาอยู่ในชมพูทวีปโลก คือโลกอันนี้แหละ โลกมนุษย์อันนี้แหละ มันมีอยู่สี่ในจักรวาลหนึ่งๆ และแสนโกฏิจักรวาลมีจักโลก เอาแม่บาดนี่ คูณเอาตั๊วเนาะ แสนโกฏิจักรวาลแหม แล้วก็คูณเอา จักรวาลหนึ่งมีอยู่สี่โลก โลกหนึ่งๆ มีบริวารอยู่ 2,000 เอาแม่บาด ในแต่ละมิติ มิตินั่นนะ คูณเอาแม่ ตอนนี้เฮาสิให้แค่ความรู้แสนโกฏิจักรวาล ซึ่งมียิ่งกว่านั้นเข้าไปอีก แต่ว่าบ่มีพระพุทธเจ้าตรัสรู้อยู่ในแสนโกฏิจักรวาลอื่น อยู่ในจักรวาลเดียวนี้ อยู่ในจักรวาลอันเป็นกลาง อันเป็นมัชฌิมาแห่งจักรวาล เป็นจักระ เอิ้นจักรวาลนั่นแหละ มันเป็นความเป็นมา มันเป็นแบบนี้ มันแม่นธรรมดาเด้ พวกเจ้าบ่มีความรู้พื้นฐานจักหน่อย ฟังบ่รู้เรื่องเลยเด้ แม่นบ่ล่ะ บ่รู้เรื่องก็แล้วกันนา นั่นแหละ แต่สินรู้เรื่องบ่เจ้า รู้โลด รู้จักหน่อยแหน่ เขาเว้าดูอยู่เด้ แต่ว่าเขาบ่เว้าไกลปานนี้ แสนโกฏิจักรวาล โกฏิหนึ่งมีเท่าไหร่ มี 10 ล้านแม่นบ่ แสนโกฏิเด้ คูณเอาแม่ มีจักโลก เนาะ ในจักรวาลนี่ จักรวาลเขามีอยู่สี่โลกนี่ทั้งเบิดนี่ เนาะ เด้อ แล้วโลกมนุษย์นี่ สิมีสัตว์อาศัยเกิดอยู่เป็นบริวาร 2,000 ที่ตาเฮาบ่เห็นนี่ เฮาฮู้จักแค่ 31 ภพภูมิเนาะ เทวดาหกชั้น อันนั้นพรหมโลก 20 ชั้นเด้ เห็นบ่ล่ะ แล้วเฮาฮู้จักแค่นี้เด้ บัดนี้ นรกเท่านี้ เปรตเท่านี้ มนุษย์เท่านี้หนึ่งเด้ เฮาสัตว์พุ่งออกไปกว่านั้นอีก มันเกินอันนั้น จักบ่ล่ะ เกินความสามารถ แต่สิเว้าตามพระสูตร เหมือนที่พระพุทธเจ้าเอามาสอนเฮา คือดังใบไม้ในกำมือ ใบประดู่ลาย ที่มันไปกำ อานนท์ ใบไม้ระหว่างในกำมือแห่งเราตถาคต กับใบไม้ทั่วป่าอะไรมากกว่ากัน โอ้ย นะโมมันก็ตอบได้ตั๊ว เนาะ ก็อยู่ในกำมือหน่อยๆ หนึ่งว่า นี่แหละที่เรานำออกมาแสดงสั่งสอน พอให้เป็นอุปนิสัยแห่งหมู่สัตว์ทั้งหลาย ได้พ้นออกจากห้วงแห่งความทุกข์อันเกิดจากการเกิด การเวียนว่ายตายเกิด บางทีเพิ่นก็เอาลิ้วก้อยนี่ซ้อนขึ้นมานี่ ดูก่อนภิกษุทั้งหลายนี่ ระหว่างเศษดินที่ปลายเล็บกับดินทั้งโลกนี้อะไรมากกว่ากัน ตาสินตอบได้บ่ ถ้าตอบบ่ได้ก็ไปตายซะ ผูกคอตายเอาเองเด้อ บ่ต้องผูกหรอก มันคราวเดียวหนึ่งมันก็ใจขาด คอยเอาเข็มแทงให้มันตายซะ มันโง่หลายก็เลย ผู้ใดก็ตอบได้ตั๊ว อันดินส่ำนี้หนึ่งไหม เนาะ นี่แหละคือเพิ่น สิ่งที่เพิ่นนำมาสอน เพิ่นสอนอริยสัจสี่ เพิ่นสอนปฏิจจสมุปบาท เหตุเกิดและเหตุดับ เพิ่นสอนอนิจจังทุกขังอนัตตา แค่นี้ นี่หัวใจมันอยู่นี่หนึ่งเด้บัดนี้ เนี่ย หัวใจหรือหนทางเพื่อสิออกจากทุกข์ ให้พวกเฮาขวนขวายใส่ในตนเอง วิธีออกเพิ่นก็สอนสติปัฏฐานสี่หนึ่งเด้ล่ะ แม่นบ่ล่ะ จั่งซั้น อันนั้นจึงบอกว่ากำเนิดแรกของจิตแต่ละคนแต่ละคนมันอยู่ไส เฮาตามหาบ่สุด จักบ่ล่ะ ตามหาบ่สุด บ่แม่นบ่เห็น เห็น ตั้งแต่ครั้งพุทธกาลมาฮอดนี่นี่ บ่า ได้ 2,500 นี่ มันได้ 200 กว่าชาติแล้วเด้เฮานี่ ตอนนี้มา 200 กว่าชาติแล้วเด้นี่ จักบ่ล่ะ อัน 2,560 เท่าใดแล้วนี่ 69 แล้วบ่ เฮาได้ 200 กว่าชาติแล้วเด้ เนี่ย เอาแค่นี้ได้ 200 กว่าชาตินี่ กระจอกส่ำนี้หนึ่งปิ๊บ จักบ่ล่ะ แล้ว เลยไปหาพระกกุสันโธ ต้นกำเนิดกัป แม่นบ่ล่ะ นับไปติบัดนี้เท่าใดชาติอีก อันนี้แค่พระพุทธเจ้า พระพุทธโคดมติ เอา เฮา เขาก็เกิดร่วมเพิ่นคือกันล่ะนะ หังบ่ได้บวชนำเพิ่น จักบ่ล่ะ จากนั้นมา ตายจากนั้นมานั่นน่ะ ก็มาได้ 200 กว่าชาติแล้วนะ มันสิเอาไล่เอาละเอียด สิไล่ไปหยัง นั่นแหละ เป็นสัตว์เดรัจฉานมั่ง เป็นคนทุกข์คนยากมั่งเด้ เป็นคนเลวมั่ง ส่วนมากก็เลวทั้งเบิดนั่นแหละ มันจั่งเกิด บ่ดีดอกเนาะ สวรรค์บ่ไป สวรรค์บ่ไป มันเป็นคนเลว มันเลยบ่ไปสวรรค์ จักว่าล่ะ ตั้งแต่นั้นมานี่ได้ 200 กว่าชาติแล้วนี่ เว้าเอาในเน็ตมันได้เท่าใด มันได้ 218 ชาติแล้ว จักบ่ล่ะ จากนั้นมานี่ 2,569 ปี ได้ 218 ชาติ จักบ่ล่ะ ไปสวรรค์อยู่บ่ ไปเบิ่งซื่อๆ กูมันบ่อยู่ จักว่าล่ะ เพราะว่ามันบ่แม่นคนดี เป็นคนเลว เดี๋ยวก็เกิดเป็นนั่นเป็นนี่ เป็นนั่นเป็นนี่ หมูหมากาไก่สัตว์เดรัจฉานมันนั่นแหละ แต่ว่าผีเป็นเปรตเป็นหยังบ่ค่อยเป็นปานใดดอก จักบ่ล่ะ คือเอาไว้ซะก่อน หยุดเอาไว้ก่อน ความเลวมันบ่อึดบ่อยากดอก หยุดไว้ก่อน กูก็หัวดีนั่นแหละเว้ย จักบ่ล่ะ เนาะ บาดสิตายก็เข้าลมหายใจมั่ง บาดสิตายก็ทรงฌานมั่ง บาดสิตายก็คิดถึงพระพุทธเจ้ามั่งนั่นแหละเว้ย ก็สิโง่ปานนั้นบ่ ของเพิ่นบอกอยู่แหม เวลาตัดสิน ถ้าสิตายเจ้าคิดฮอดเมียเจ้า เจ้าไปนรกเด้อ สิบอกให้เด้อ นรกซ้อนกันเด้ โอ้ย อีกากูเด้อ นั่นแหละ แค่นี้ก็ 218 ชาติแล้วนี่ เห็นบ่นี่ จาก 2,500 กว่าปีมา 2,569 ปีนี่ เนี่ย เฮาได้ 218 ชาตินี่ บางชาติก็ถึง 100 ปี บางชาติก็บ่ถึง ส่วนมากตายได้ 54 ปี 55 ปี ยาวเข้าไปอีก อยู่ใน 65 ปี ตาย เกิดเป็นคนทุกข์คนยาก เป็นชาวไร่ชาวนา 60 กว่าปี ตาย นี่ ถ้าได้บวชไปแน่ ได้สร้างนั่นสร้างนี่ มีนั่นนี่ขึ้นไปแน่ ก็ 80 ปีอยู่ บ่า 100 ปีมีบ่วะ มีอยู่ โอ้ กูบ่เอา กูบ่อยากเอาเด้อ 100 ปีนี่ เอาเดี๋ยวนี้หั่งดี ตายเลยนี่ อยากว่าล่ะ แล้วบ่อยากเอา แล้วก็คิดเบิ่งดูว่ามัน ส่วนเฮาสิไล่จากพระพุทธเจ้าโคดมเฮานี่ ไปถึงพระกักกุสันโธ มันจักปีจักชาติวะนี่ แน่ เดี๋ยว คำว่ากำเนิดโลก กับอันตรธานตรกัปนี่ จากนี้มานี่มีพระพุทธเจ้าห้าองค์นี่ จากบัดนี้มีพระเจ้าห้าองค์นี่ โลกนี้เกิด โลกนี้ก็ยังดับ เป็นบัดนี้ อายุสิยืนของโลกหรือยาวของโลกก็ขึ้นอยู่กับใจของมนุษย์ที่ร่วมกัน เหมือนกันกับศาสนาของพระพุทธเจ้าแต่ละองค์ แต่ละองค์แหม อายุศาสนาพระพุทธเจ้าเฮาคือน้อยแท้ซั่น อายุเพิ่นก็น้อย เพราะอายุเพิ่นบำเพ็ญขันยากลำบากยิ่งกว่าหมู่อีก อายุเพิ่นขันแค่ 80 ปัดว่าบำเพ็ญเพียรกัน 6 ปี สิว่าสิสำเร็จสัพพัญญุตญาณนั่น แม่นบ่ล่ะ บัดก็มาอายุ 80 ปี ได้ 45 พรรษาหนึ่ง อันแสดงธรรมอยู่นี่ แม่นบ่ล่ะ ของพระพุทธเจ้าองค์อื่นเดี๋ยวนี้ 100,000 ปีมั่ง 80,000 ปีมั่ง 50,000 ปีมั่ง แม่นบ่ล่ะ 20,000 ปีมั่ง คือหลายแท้ บัดพระพุทธเจ้าเฮาคือมาน้อยแท้ บัดบำเพ็ญเพียรคือมาบำเพ็ญอุกชะกันกว่าหมู่แท้ นั่นแหละ นี่เว้าให้ฟัง มันเป็นอิหยังที่อจินไตยอยู่ ผู้รู้ก็รู้อยู่ดอก แต่ว่าก็รู้ในประเภทของโพธิสัตว์จั่งรู้แนวมื้อนี้ จักว่าล่ะ แต่ว่าหากก็เริ่มต้นบ่รู้เด้ เริ่มต้นขั้นหนึ่งกับขั้นสองบ่รู้ มีแต่ขั้นสุดท้าย พวกไร้ลัทธพยากรณ์จบแล้ว รู้ บ่ซั้นเขาสิสอนเรื่องนิพพานได้บ่ นอกนั้นก็มีแต่เว้าตามตำราตั๊ว ซั่นล่ะ ของเขาเห็นแล้วมันไปบ่ได้ กูสูนคือหยังนี่เนาะ นั่นแหละ นั่นแหละจั่งว่า บ่แม่นของง่ายดอก สิมารู้เรื่องแนวมื้อนี้ การบำเพ็ญอิหยังต่างๆ ก็ มันก็มีของเก่าหนุนหลังนำอยู่นั่นแหละ เพียงแต่ว่าเฮาสิต่อ ถ้ามีผู้ใดผู้หนึ่งเปิดให้ มันก็ต่อของมันเอง ถ้าบางชาติบ่ได้เปิด หมายถึงบางชาติบ่ได้เปิด ก็บางทีก็ไปเฮ็ดอิหยังไปทั่วทีป ตกนรกก็มีหั้นนะ บ่ค่อยตกนรกดอก บ่ค่อยตกนรก เอาหัวดีนั่นแหละเนาะ ทรงฌานแน่ มันเลือกได้ก็เลือกลงมาเกิดใหม่ก็ได้ตั๊วเนาะ เลือกได้อยู่เด้ ว่ามันเลือกบ่ได้เด้ เฮาบ่ได้ให้อันใดอันหนึ่งมาบังคับเฮาเด้ เอาบัดนี้ สิเว้าให้ฟังชาตินี้บัดนี้ เอาจิตแรกของ หรือจิตสุดท้ายของชาตินี้ สิเป็นจิตแรกของการเกิดของชาติหน้าต่อไป ก่อนที่สิตายน่ะ เจ้าคิดถึงหยัง นั่นแหละจิตสุดท้าย หมายถึงความคิด เฮาสิคิดว่า เฮาคิดถึงบุคคลที่เกลียด คนที่บ่พอใจ คนเคยผิดเถียงกัน ขณะนั้นตายพอดี นั่นแหละ มันก็ไปตกนรกเลยเด้นั่นน่ะ ไปลงนรก จั่งซั้นแล้ว แต่คิดถึงบุคคลที่รัก จั่งซี้ อาจจะเป็นเดรัจฉานก็ได้ คิดถึงสิ่งที่หวงเอาไว้ เปรตก็ได้ คิดถึงทานที่ตัวเองเคยทาน โอ้ กูได้เป็นเจ้าภาพบวช กูได้ถวายอันนั้นอันนี้อยู่ไว้นี่ ใจขาดซ้ำ ไปสวรรค์ นั่นแหละ ถ้าสิเว้า เอาจิตแรกในปัจจุบันนี่ไป เว้าให้เข้าใจง่ายเด้ เว้าเข้าใจง่าย แต่ว่าก่อนหน้านั้น มันหาเจออยู่ แต่ว่ามันบ่ทันได้ มันบ่ไปสุด ไหลไปเรื่อย หาเห็นอยู่ ชาตินี้ตกนรก ชาตินี้เป็นเปรต ชาตินี้เป็นหมา ชาตินี้เป็นงัว เป็นควาย ไหลๆๆๆ โอ้ย มันหาหม่องต้นบ่ได้ เลยต้องกลับคืนมาในปัจจุบัน จักว่าล่ะ ต้องกลับคืนมา เฮาบ่เว้าเรื่องผู้อื่นเด้ เฮาบ่แม่นเขา แม่นบ่ล่ะ เฮาบ่ฮู้จักผู้ใดเด้ นอกจากตัวเอง นั่นแหละ บ่ได้คือหลายๆ คนที่ว่า กูรู้หมดนั่นแหละ ว่าซั่น ก็มึงรู้เบิดนั่นแหละ มึงจึงไปเกิดเป็นเบิดกับสิ่งที่มึงรู้เนาะ ฟังดีๆ เด้อ ก็เพราะว่ามึงรู้เบิดทุกอย่างแล้ว มึงเลยไปเกิดเป็นเบิดทุกอย่างที่มึงรู้ จั่งซั้นแหละ บ่ต้องรู้หยังดีกว่าเนาะ ตัดสิน นั่นแหละ นี่แหละจั่งว่า จิตสุดท้ายก่อนสิตายนี่ มันสำคัญที่สุด แต่ก็ต้องขึ้นอยู่กับการสั่งสมมาเรื่อยๆ เด้ คนบ่เคยเข้าวัด คนบ่ฮู้จักธรรมะ บ่ฮู้จักหยังดอก เข้าวัดก็ซ่าง บ่ฮู้จักธรรมะก็มี จักว่าล่ะ บ่ฮู้จักธรรมะ บ่จักความจริง บ่จักอริยสัจสี่ บ่จักทุกข์สมุทัยนิโรธมรรค บ่จักปฏิจจสมุปบาท บ่จักทานแล้วเป็นบุญแบบใด มีแต่ทานแล้วขอแล้วแลก แม่นบ่ จั่งซั้นแหละ ต้องฮู้จักธรรมะ ต้องฮู้จักความจริงของชีวิต ต้องฮู้จักเหตุและปัจจัยทั้งหลายแห่งการเกิด ต้องฮู้จักแนวหมู่นี้เด้ มันจั่งเข้าใจคำว่าธรรมะเป็นแบบใด ธรรมะนี่บ่ได้แบ่งแยกสรรพสัตว์ทั้งหลาย เสมอกันเบิด บ่ได้แบ่งแยกชนชาติศาสนา บ่มีศาสนา รู้จักบ่ล่ะ แต่ว่าที่เว้าเรื่องศาสนา ศาสนานี่เพื่อให้ฮู้วิถีแนวทางในการปฏิบัติตนของแต่ละ จักบ่ล่ะ ของแต่ละความยึดความถือก็ว่าไป เฮาเลยเอิ้นว่าถือเอาพระพุทธ พระธรรม พระสงฆ์ เขาถือเอาพระเจ้า เข้าใจบ่ล่ะบัดนี้ เฮานี่บ่ได้สนใจพระเจ้า เฮาเป็นเอาเอง เข้าใจบ่ล่ะ นั่นแหละ คิดเอาเองเด้อบัดนี้ จิตสุดท้ายก่อนสิตายนี่ ไปคิดถึงบุคคลที่เกลียด อารมณ์เกิด บ่พอใจกับเขา จิตมีที่ตั้ง หมายถึงคิดถึงบุคคลที่เกลียด นึกปรุงแต่ง อารมณ์ก่อเกิด สิ้นใจปุ๊บ จักบ่ล่ะ มันเกิดเลยเด้ มันไป จุติแปลว่าเคลื่อนที่ออกหรือตาย ปฏิสนธิอยู่ในภพนั้นๆ ภพนั้นเป็นดั่งพื้นนา อารมณ์นั่นแหละ ภพก็ดี จักว่า อารมณ์โกรธ เพราะอาศัยบุคคลเกลียดที่คิดถึงนี่ปุ๊บ พุ้น เกิดในนรกเลย อุบัติขึ้นทันที จักว่าล่ะ คือเรียกโอปปาติกะ คืออุบัติขึ้นทันที ใหญ่เลย บ่ได้เลี้ยงอันนั้น เปรตก็ใหญ่เลย บ่ได้เลี้ยง สัตว์นรกก็บ่ได้เลี้ยง ใหญ่เลย ส่ำเก่า ส่ำเจ้าของเป็นตอนนั้น หนุ่มอยู่หั่นแหละ ทางเทวดามันนี่เอิ้นโอปปาติกะ คืออุบัติขึ้นเลย จักบ่ล่ะ จั่งซั้น นี่คือกำเนิด จิตสุดท้ายเจ้าสิตายนี่ เจ้าสั่งสม ความเคยชินจนเกิดเป็นอารมณ์แบบใด เจ้าก็ไปตามนั่นแหละ ตามอารมณ์ความรู้สึก คิดถึงคนที่เกลียด อารมณ์เกิด บ่แม่นมาเป็นผีนั่งเฝ้าร้านเด้ บ่แม่นมาถ้าเพิ่นกินข้าวเคาะโลงปุงๆ เด้ พระมาแล้วรับศีลเด้อ ตั้งแต่มันเป็นคนอยู่มันยังบ่ฮู้จัก ตั้งแต่วัดก็บ่ฮู้จัก ถ้าเว้าเรื่องพระเรื่องเจ้า ก็ว่ามีแต่พวกขี้คร้านไปหาบวช แม่นบ่ล่ะ ว่าจั่งซั้นเด้ คนจั่งซั้นบ่สิไปสวรรค์ได้ มีแต่ไปมหาอเวจีเท่านั้นแหละ แม่นบ่ล่ะ นั่นแหละ บัดนี้จิตสุดท้ายของคนสิไปพรหมโลกเป็นจั่งใด นึกถึงฌานที่ตัวเองได้ในองค์ใดองค์หนึ่ง ปฐมฌานก็ได้ ทุติยฌานก็ได้ ตติยะ จตุตถะก็ได้ หรืออรูปฌานก็ได้ นึกถึงลืมร่างกายไปเลย อากาศไม่มีที่สิ้นสุด ก็ไปสู่พรหมโลก อันเป็นอรูปภพ มันมีอยู่สี่ชั้น อรูปภพ พรหมโลกมีอยู่ 20 แล้ว ถ้าเว้ารวมแล้ว จักบ่ล่ะ ยากที่สิไปเกิดในสุทธาวาสห้าชั้นนะ จักบ่ล่ะ ยาก แล้ว อวิหา อัตตปา สุทัสสา สุทัสสี อกนิฏฐกา พรหมโลกห้าชั้นนี่ยาก เพราะมีแต่อนาคามี แปลว่าผู้บ่กลับมาในโลกนี้อีกแล้ว ผู้หมดกาม บ่มีความปรารถนาในรูปรสกลิ่นเสียง เหลืออยู่อย่างเดียวว่ากูไปนิพพาน กูไปนิพพาน กูบ่เอาอีหยังอีกแล้ว อยากว่าล่ะ มันวางนิพพานบ่เป็น มันวางตัณหาของนิพพานบ่เป็นซื่อๆ แต่วางออกเลยบ่ต้องไป มันก็ไปของตัวเนาะ เท่านั้นแหละ เอาฝึกเอา นี่แหละจั่งว่าดีคือกัน มีคนถามนั่นนี่เนาะ หลายๆ คนสิได้รู้ว่า หาจุดกำเนิดต้นแรกของตัวเองมันหาบ่พ้อ มันหาบ่สุด มันหาบ่เห็น เพราะว่ามันไกลเกินที่จะหาได้ พวกเจ้าต้องชำนาญในสมาบัติ 8 พุ้น เอาแม่ ปึ๊บ ออกไป ก็ไปได้ตัวบัดนี้ ไป ความเร็วของจิตนี่มันบ่แม่นธรรมดาเด้ ความเร็วของแสงอาทิตย์นี่ยังบ่ได้เสดเสี้ยวความเร็วของจิต จักว่าล่ะ มันไกลกันหลายมรรคอยู่เด้ มรรคคือเครื่องบินนี่แหละ แต่สินคือจรวดนี่เนาะ เร็วกว่าจรวดอิหยังที่บ่มีแนวจับได้นั่นเด้ เฮาไปดาวยูเรนัสเดี๋ยวนี้เฮาก็เห็นปั๊บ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 ไปโลดเด้ล่ะ เล็กซัสหมู่นั้น เนี่ย โอกิมุมะหมู่นั้น ไม่บอกไปเรียกอะไร บอกกับคนไปจักที่จักแดนหยังนี่ บอกไปเรียกก็ได้เด้ สิตั๋วไปเลยก็ได้เด้ นักศึกษาไปจักหยังถึงหลึงอยู่ไผก็เลย ปฏิบัติถึงฮู้ได้นำกันก็แล้วกันนา เอาแม่ อันเว้ามานี่บ่ได้ตั๋วเด้นี่ เว้าซื่อมันมีของมันอยู่แล้ว เพราะว่าทุกอย่างมีสมมุติ มีชื่อสมมุติอยู่แล้ว จักบ่ล่ะ โตคิมิมื้อนี้ก็ลองเบิ่งแม่ บ่ได้เว้าเล่นเด้นี่ เว้าอีหลีเด้นี่เนี่ย จักบ่ล่ะ คือว่าแล้วว่าจักสิไปเว้ายืนยันกับเขาเฮ็ดหยัง สงกเสงเงกอยู่ว่าส่ำนี้นึงเนาะ มันสมควรด่าอีหลีเด้ เว้าอีหยังก็สึงหลึง เว้าอีหยังก็สงกอยู่ โอ้ย กูเว้านำไผนออยู่ กูเว้ากับกูเองผู้เดียว ปานนั้นตัวบาดนี่ นี่เว้าความหลังให้ฟัง โดยประมาณ 80 อสงไขย ตั้งพระพุทธเจ้าองค์นั้น พระพุทธโมลีมิ่งรัตนโมลีสัมมาสัมพุทธเจ้า มีความสำคัญที่หนึ่ง เป็นปฐม ปฐมเฮาเด้ บ่แม่นปฐมไผ ปฐมมันเด้ จักบ่ล่ะ พระพุทธเจ้าโคดมปฐมของเพิ่นคือไผ เอา เพิ่นตั้งต้นปรารถนา จักว่าตาจุ้ย เจ้ากระทองอัน นะโมเม สัพพพุทธานัง อุปานานัง มเหสินัง หลวง แม่นบ่ล่ะ จั่งซั่นแหละ นะโมพุทธสิขี แล้วนะโมหยังอีกบัดนี้ โอ้ย ให้กูบ่ถามเลยซะ ถามยายพี่บ่าจั่งซั่นนั่นเนาะ ยายพี่บ่า ตุตะ หัวซื่อๆ อย่าเว้านำ ยามสมาทานก็บ่ต้องสมาทานนำเขาดอกเด้อ มันเสียจังหวะผู้อื่น ยามนมัตถุก็คือกัน บ่ต้องเว้าเสียงออกมา เสียจังหวะเขาเบิด เอาผีบ้าเข้ามาปนหมู่ มันเป็นจั่งซี้ล่ะ ผีบ้าเฒ่าพร้อม บ่ห่า ทั้งผีบ้าทั้งเสียเส้น อุ้ย เอ็นก็บ่ดี ย่างก็ตุ๊ตะ ตุ๊ตะ ตุกตัก ตึกตักไป เห็นผู้ใดก็ หลวงพ่อ อันเสียหายเด้เนี่ย อีพ่อนั่นแหละ อยู่รถบ่ขึ้น อีพ่อเอ้ย โอ้ย เข็นรถก็สะเอิ้นกูไปใส่ โอ้ย จักแม่นหยัง บอกในใจเด้อ บัดนี้เด้อ เวลาเขานะมัตถุพุทธานังเด้อ เขาเสียจังหวะ พวกนั่งยิ้มยิ้มอยู่นั่น โอ้ย อดสบายเด้อ พวกนั่งยิ้มยิ้มอยู่นั่น อดสบายเด้อ เนาะ ได้กูจังมื้อนี้นะ ได้แล้ว แล้วก็ด่าผีบ้า มันสิฟังบ่ล่ะ เสียเส้นพร้อมเด้อ มันธรรมดาเลย ผีบ้าเสียเส้นเลยเนาะ แต่ว่าเสียเส้นแล้วก็ย่างไวๆ คือพวกเจ้าตัวเนาะ แม่นบ่ล่ะ เสียเส้นเสียเอ็นแล้วเนาะ ตัดสิน เจ้าอย่าไปว่าคือข่อยเด้ เจ้าสิเป็นบ้านำลาวเด้ ข่อยด่าคนหัวเด้ มันคนละอย่างกัน แล้วจั่งว่าสิไปหาจิตแรกกำเนิดแรกมันหาบ่ถึงเด้อ ไล่ย้อนไปมันเกินนะ มันหาบ่เห็น มันหาบ่สุด มันหาบ่ได้ เพราะว่ามันไกลเกิน หาไปเท่าใดก็เห็นไปเท่านั้น แต่ว่าบ่สุด สิหาไปเฮ็ดหยัง มันก็สิตายก่อนบ่จักว่า เสียเวลา นั่นแหละ เพิ่นจึงบอกว่า อดีตเป็นสิ่งที่ผ่านมาแล้ว ล่วงไปแล้ว บ่ควรคำนึงถึง อนาคตนี่ก็บ่ควรสิเข้าไปกังวลกับมัน ให้มาอยู่ในปัจจุบัน คือตอนนี้ จักบ่ล่ะ ให้อยู่ในปัจจุบัน เพิ่นจึงเรียกว่าอย่างหนึ่ง เพิ่นเรียกว่าตัณหา หาต้นไม่ได้ ความอยากนี่ หาต้นบ่ได้ จักกูอยากแต่ยามใด แล้วกูสิหายอยากเมื่อไหร่ หาปลายไม่มี มันพ้อบ่เป็น หาต้นไม่ได้ หาปลายไม่มี พ้อบ่เป็น เริ่มต้นแรกอยากอยู่ไส แล้วกูสิหมดอยากอยู่ไส เอิ้นว่าหาต้นบ่ได้ หาปลายบ่มี กลับมาอยู่ในปัจจุบันเถอะ ทุกคนมีทางออกไว้เบิดนั่นล่ะ พุทธเจ้าสอนไว้แล้ว บ่แม่นเฮาสอนเด้ พระพุทธเจ้าเพิ่นเด้ อยู่ในหลักแห่งสติปัฏฐานสี่ อานาปานสติ เมื่อจิตมีกำลังตั้งมั่นอยู่แล้ว ก็รู้อริยสัจ ทุกข์แบบนี้เนาะ ใคร่ครวญไปก็ ใคร่ครวญใส่เจ้าของเด้ บ่แม่นไปใคร่ครวญใส่ผู้อื่นเด้อ บ่แม่น โอ้ย เขาคือทุกข์คักแท้ กูคือเหลือโตน บ่แม่นแบบนั้นเด้อ พี่ ตั้งแต่กูเกิดมานี่ หิว ร้อน หนาว เจ็บ ไข้ ได้ป่วย พลัดพรากจากสิ่งที่รักที่เคารพ พลัดพรากจากคนที่เกลียดมั่ง คนที่รักมั่ง จากหมู จากหมา จากแมว สารพัด อยากว่าล่ะ ไล่เข้ามานี่ ไล่เข้ามาเบิ่งร่างกายนี่เป็นของเจ้าของบ่นอนี่ ถ้าว่ามันเป็นของเจ้าของ มันต้องบังคับได้แหม มึงอย่าร้อน มึงอย่าหิว มึงอย่าหนาว มันก็ร้อนก็หิวก็หนาวคือเก่าตั๊ว โอ้ มันบ่เป็นก็ยอมรับมันนั่นตั๊วเนาะ ต้องมีความตั้งมั่นแน่ในขั้นต้นๆ อย่างเพียงแค่ปฐมฌานก็ได้ ทุติยฌาน ตติยฌาน จตุตถฌานได้เบิด แต่ว่าเวลาเขาเจ้าพิจารณาจริง เขาเจ้าถอยลงมาเพียงแค่ปฐมฌานหนึ่งนะ นั่นแหละ เขาเจ้าถอยมาแค่นี้ก็พอแล้วนะ นั่นแหละ เฮ็ดไปเรื่อยๆ ท่านทุกองค์บรรลุได้เบิดนั่นแหละ คำว่าบรรลุแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริง และยอมรับความจริง ความจริงคือประสบการณ์จริง ชีวิตจริงเจ้าของเอง นี่ ร่างกายนี่บ่เป็นของเฮา บังคับบ่ได้ เข้าใจบ่ล่ะ หิว ร้อน หนาว เจ็บไข้ได้ป่วย แล้วก็แก่ชราลงไป แข้วปวด หัวหงอกผมโลน เนี่ย บัดก็ยอมรับนั่นตั๊ว สุดท้ายเฮาก็ต้องตายนี่หว่า แน่ เวลามันลงสู่ความตายมันเวอะเลยเด้ มันสบายๆ มันเป็น บ่มีความย้าน ความตื่นเด้ สบายๆ มีแต่ยามใดมันสิตายนอนนี่เด้ ต่างกันเด้ แล้วก็ต่อมาก็จั่งเบิ่งความคิดเจ้าของเอง มันก็หาเครื่องอยู่ให้ความคิด หาความอยู่ให้ตัวจิต หาเครื่องอยู่ เพิ่นเอิ้นวิหารธรรมมั่ง ความเรือนแห่งใจมั่ง ก็ว่าไป หาเครื่องอยู่ของเฮาเอาไว้หน้าผาก ไว้หัวนี่นะ นุ่งนางนุ่งนางอยู่บนหัวนี่ นึบนาบนาบนิ่มนวลอยู่นี่ นั่นแหละ เฮาก็หาเครื่องอยู่ จิตมันก็ ตั้งมั่น มันชินกับการบ่ไปประสาทเรื่องนั้นเรื่องนี้ กับการเป็นคนบ่เรื่องมากเรื่องนั้นเรื่องนี้ เพราะว่าเฮาเห็นโทษ เห็นโทษของความอยากได้ดังใจ เห็นโทษความยึดมั่นถือมั่นนั่นแหละ อยากได้ดังใจก็ดี เห็นโทษของการบังคับผู้อื่นอยากให้เป็นจั่งซี้ สิไปบังคับผู้อื่นหยัง ตัวเองยังบ่อาจสามารถบังคับได้ แม้กายตัวเองแท้ๆ ยังบ่บังคับได้ ยังต้องเจ็บ ต้องปวด ต้องป่วย แต่สุดท้ายกายตัวเองก็ต้องตาย สิไปบังคับใจผู้อื่น ซึ่งอยู่ในกายผู้อื่นเฮ็ดหยังให้มันเป็นแบบนี้ ก็เลยละในความเห็นต่างๆ ออก มันก็เลยเห็นความเป็นเช่นนั้น เขาก็เป็นของเขาจั่งซั้นเนาะ กูสิไปอิหยังกับเขาเนาะ ถ้าเป็นผู้อื่นก็ดี กายเฮาก็เหมือนกัน มันก็เป็นเช่นนั้น กายนี่ก็เกิดขึ้นมาแล้ว ก็อาศัยอาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย หาอยู่หากินไปเพียงแค่รอวันตาย หากินซ้ำตาย โอ้ มันก็แค่นี้เองเด้บัดนี้ บัดนี้ก็เขามาเห็นตัณหาของเจ้าของเอง กรรมคือการกระทำ การกระทำที่มีผลก็คือจิตเจตนา มันก็เลยต้องละเจตนาออก ละเจตนาในการอยากได้ อยากดี อยากมี อยากเป็น กับบุคคลสัตว์สิ่งของทั้งหลาย ก็เลยหาเครื่องอยู่ของจิต อยากว่าล่ะ เครื่องอยู่ของความคิด บ่ให้มันไปคิดถึงอื่น เพิ่นก็เลยให้หลักสูตรพวกเฮามาว่าสติปัฏฐานสี่ นึกถึงลมหายใจเข้าออก ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง นี่ก็เป็นสติที่หนึ่ง นึกถึงกายแล้ว เมื่อมันอยู่กับกายคือลมหายใจดีแล้ว มันก็เป็นเวทนา ในเวทนาเข้าไปอีก มันก็เป็นอุเบกขา เป็นความรู้สึกที่อิ่มเอิบ เพราะว่าจิตมันได้พักผ่อน มันบ่ไปคิดถึงความนั่นความนี้ อยากได้นั่นได้นี่ มันไม่เร่าร้อน มันไม่กังวล นะ แม่นบ่ล่ะ กาย เวทนา จิต รู้แล้ว จิตแปลว่า จิตหยังก็คือรู้นั่นแหละ บัดนี้จิตในจิตก็ต้องรู้เท่าทันความคิด บ่ให้มันเป็นปรุงแต่งต่อไปอีก รู้จักบ่ล่ะ เอิ้นว่ากายเวทนา จิตเวทนากาย คำว่าธรรมทั้งหลายคือโลกธรรมนั่นแหละ การกระทบกระทั่งจากรูป จากรส จากกลิ่น กับเสียง การกระทบกระทั่งจากหลายๆ ด้านหลายๆ อย่าง คือธรรม ส่วนธรรมในธรรมก็คือเฮาพอใจหรือบ่พอใจ ในรูป ในรส ในกลิ่น ในเสียง ลาภยศสรรเสริญสุข นินทาหยังต่างๆ ก็แล้วแต่ มันสิน้อมรวมเข้ามา รวมเข้ามา มันสิผละออก มันสิเอาออกของมันเองดอก ถ้าจิตมันมีกำลังกล้าพอแล้ว มันนั่งสิสลัดสัญญาดอก รู้จักว่า รู้จักว่าดับสัญญาเป็นใด จั่งซั้นแหละ อยู่ซื่อๆ นี่ก็ว่างไปเลยก็มีเด้ คิดหยังบ่ออกเด้ สิบอกให้ คือจั่งเฮาบ่ภาวนาอิหยัง บัดสิว่างไปเลยก็ว่างไปเลยเด้ คิดบ่ออก เขาเจ้าคุยกันอยู่เรื่องจิตสลัดสัญญา ก็ดับสัญญานั่นแหละ จักว่าล่ะ ดับสัญญาเนี่ยแปล บ่แม่นว่าบ่มีสติโดยธรรมเด้ แต่มันคิดบ่ออกซื่อๆ คนผู้นั้นซื่อว่าจั่งใดซื่อๆ นี่นะ มันก็ฮู้อยู่คนนั้น จักว่าล่ะ มันคิดบ่ออก หรือสิ่งที่เฮาจำได้อันใดอันหนึ่ง มันก็คิดบ่ออก เหมือนจะออกแต่บ่ออก นั่นแหละ บัดนี้มันก็บ่ได้รำไรในการที่พยายามคิดให้ออกเด้ มันเฉยไปเลย มันก็รู้ว่าแบบนี้แบบนี้ไปเลยนะ มันเลยว่างไปเลย แต่ว่าว่างแบบรู้ โอ้ย ไปเว้าถึงเรื่องจั่งซี้เนาะ แต่ส่ำนี้ก็ยังได้สิเซาเทศน์อยู่ ห่ามึงนี่ มันว่าตัดสิน นั่นแหละ มันสิอยู่เหนือผู้รู้เข้าไปอีก อันนี้จักบ่นี่ อันรู้นี่รู้ แต่เหนือนั่นขึ้นไปอีก จิตสลัดสัญญา วาทะต่างๆ เขาเจ้าเอามาบอกกัน เฮาเอิ้นมันดับสัญญาเลย ดับสัญญา มันคิดบ่ออกเลย ถ้าดับสัญญาแล้วเวทนาก็เกิด เฮาเอิ้นบางทีก็ยังเอิ้นว่าสัญญาเวทิตนิโรธ ไม่ใช่การเข้า ไม่ใช่เข้า ไม่ใช่ออก เพียงแต่ไม่นำเข้ามาคิดนึกปรุงแต่ง ความรู้สึกเกิดขึ้นไม่ได้ ก็ดับทันตัว เว้าอยู่เรื่อยๆ เด้ล่ะ ศัพท์ที่เขาเจ้านิยมใช้กัน จิตสลัดสัญญา แม่นบ่ล่ะ อยู่ซื่อๆ ก็ปึ๊บ โอ้ย จั่งสิว่างได้แล้วเนาะ ให้มันเป็นก่อนเถอะนะ ไผเป็นไผเถอะนะ อันนี้เนาะ เฮาเว้าอยู่แล้ว เว้าได้อยู่แล้ว เฮาเป็นไหม เป็นแบบนั้นไหม คิดหยังบ่ออกเลย แต่ว่าในตอนที่มันเป็น มันบ่พยายามสิคิดเด้ อันเพียงแต่ว่าเนี่ยมาเว้าให้ฟังว่ามันคิดหยังบ่ออก รู้จักบ่ล่ะ ตอนที่มันเป็นปุ๊บมันก็อยู่ซื่อๆเลย มันรู้ว่ามันอยู่ซื่อๆ มันรู้ว่ามันคิดบ่ออกพร้อม รู้จักบ่ล่ะ หนังสือทุกเล่มที่อ่านมานี่จำได้เบิด แต่ว่าบัดมันเป็น มันบ่ได้จักโตแหม ตั้งแต่นะโมมันก็จำบ่ได้ นะโมตัสสะมันก็ยังว่าบ่ได้แหม ธรรมดาบ่ บัดสิดับไปเลย แล้วก็ดับไปเลย เห็นบ่ คือยะถาจังซี่ เป็นหยังเฮาสิบ่ได้ บัดมันดับไปเลย มันดับไปเลย เดี๋ยวล่ะ เคยเป็นอยู่เด้ล่ะ ยะถาวาริวหาไปเลย ดับไปเลย บอกผู้อื่นว่าต่อ แน่ก็เป็นเด้ล่ะ คือพาพวกเจ้าอุทิศบุญ บัดดับก็ดับไปเลยเด้นั่นน่ะ ฮ้องใส่ตัวไปเลย โอ้ย บอกเอาเองเป็นแน่ เท่านั้นตัว มันต่อบ่ไป จักว่า มันแปลกประหลาดอยู่อะ แล้วผู้ใดเป็นแล้วก็คือเข้าใจ ผู้ใดได้เข้าความรู้สึกนั้นเป็น เดี๋ยวจั่งซั้นเป็นตาสูนว่าซั่น มันขนาดสิตายตอนนั้นเด้ มันเสือก มันยังบ่ตายเนาะ ตายตอนนั้นเลย สบายแล้วกู สั่งตัดสินว่ะ เนาะ สบายแบบตอนนั้น นั่นแหล้ว มันแค่ให้เฮาลิบๆ แลบๆ ซิมๆ ลางๆ ว่าส่ำนั้นหนึ่ง หามัน นั่นแหละ แล้วฝึกไป เดี๋ยวนี้หลักสติปัฏฐานสี่ อันอื่นๆ มันอ้อม บางทีมันเป็นหลงอย่างอื่น ส่วนฝึกกสิณก็ใช้อารมณ์เดียวกันเบิดอะ ถ้าได้กสิณอันหนึ่งก็ได้ทั้งเบิด 10 นั่นแหละ นะ ของเฮามันเป็นแต่เด็กน้อย นอนนี่อยู่ซานน้ำ เป็นคือซานน้ำพาไหลลื่นไปเลย น้ำมันเป็นคลื่น เป็นคลื่น เป็นคลื่น เสือกกลายเป็นทรงกลม บ่แม่นวงกลม ทรงกลม แต่วงกลมต้องมีขีด จักบ่ล่ะ จันพานอยู่ตัว เอาไปมาเป็นคือหยัง ยุบยับ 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 เป็นประกายพฤกษ์ได้บาดนี้ ก็ได้จังซี่ตัว มันเลยฮอดประกายพฤกษ์พุ้นอันนั้น เขาเดียวดังบุ๊บ เป็นอีหยังว่างๆ คิดอีหยังก็อยู่ในหั่นได้เบิด มันนี่แหม มันออกจากความคิด เฮาอยากเห็นหยัง เห็นหยัง ปุ๊บ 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 เห็น แต่เป็นไปได้เบิดทุกอย่างอีก แล้ว ก็โดนเติบอยู่ดอก คิดถึงฝน ฝนก็ตก แม่นบ่มีขี้ฝ้าก็ซ่างไหลมาตกคือเก่า แปลกประหลาดคือหยังตัว ว่าซั่นหลวงปู่เพิ่นสิว่า ฮ้อนเนาะหล่าเนาะ นั่น ฝนตกคือสิดีเนาะ ความคิดเฮาไปแล้ว ไปนำคำเว้าเพิ่นล่ะ เขาเดียวเบิ่มเบิ่มก็แล่นหลบฝนเจ้าของนั่นแหละ จักว่าล่ะ แต่ว่าบ่ฮู้จักหยังเด้ตอนนั้น นี่มาเว้าให้ฟังทีหลัง มาประมวลภาพให้ฟังทีหลังซื่อๆเด้ ตอนบ่จักหยัง ก็ว่าฝนตกแล้วอีพ่อ หลบ เพิ่นก็มุงหญ้าเสยเทิงๆล่ะ เอาขึ้นมาก็ยัดขึ้น เอาขึ้นมาก็ยัดขึ้น แล้วฝนอีหลี ลมอีหลี ยังบ่จักหยัง เว้าไปตามความ คือความนึกของเฮามันไปตามคำเว้าเพิ่น เข้าใจบ่นี่ ฝนตกคือสิเย็นเนาะหล่าเนาะ ว่าซั่น คิดถึงฝนเสือกตกอีหลีเว้ย เพิ่นคือบ่ลงมาบุ แต่เฮาเรานั่งหลบกมออยู่ นั่นแหล้ว แต่มันก็จับดินได้ตา จับดินบ่ได้ยากเลย เห็นเขาไถนาซื่อๆ ฮู้จักก็เห็นก็เป็นดอก หังบ่ฮู้จัก ได้แค่เปลี่ยนตัวนิมิตมันซื่อๆนั่นเด้ แต่ว่าอารมณ์เป็นอันเดียวกันเด้ เปลี่ยนเป็นภาพดิน เปลี่ยนเป็นภาพน้ำ เปลี่ยนเป็นภาพสีเขียว สีเหลือง สีแดงซื่อๆเด้ เปลี่ยนเป็นภาพลมซื่อๆเด้ นั่นแหละ เพียงสั้น อยากให้เย็นก็นึกถึงคืออันพัดลมพัดเฮาเย็นๆ มันก็เย็นเด้ล่ะ เปลี่ยนเป็นภาพไฟให้มันฮ้อน มันจะมันฮ้อนคักเด้อ สิไหม้เจ้าของ ให้มันอุ่นก็ได้เด้ล่ะ ให้มันพอดีก็ได้ จั่งซั้นแหละ จะเฮ็ดเอาแต่เจ้าของเด้อ เฮ็ดใส่ผู้อื่นบ่ได้เด้ เฮ็ดใส่ผู้อื่นบ่ได้ดอก มันมีตัวอยาก หรือว่ามีตัวเกลียด ตัวโกรธ ตัวหนึ่ง ตัวนี้สิขวาง แต่สิว่าเสื่อม มันบ่เสื่อมดอก ในลักษณะนั้น โอ้ย สิเว้าไปหยังเลยเถิดไปละหามึงนี่ แค่เป็นผู้มีสติรู้อยู่ในลมหายใจกับความรู้สึกในกายนี่ จักมันสิคล่องหรือชินชำนาญหรือหยัง ไผเป็นไผนี่ก็ดี เห็นบ่ล่ะ จักสิไปเว้าอิหยังไปฮอดพุ้น แหละ แต่หาของเล่น อันให้เล่น เฮ็ดกระดาษออกจากผ้า เฮ็ดปากกา เฮ็ดก้อนหิน เฮ็ดไม้ เฮ็ดขวดน้ำ เฮ็ดตัวเองออกจากผ้านี่ก็ยังเฮ็ดทันได้อยู่เนาะ แต่ช่วยเฮ็ดแต่ของออกจากผ้าได้หรือยัง เอาผ้าห่มบ่ หรือเอาหยัง บ่ทันออก อันแนวอื่นออกอยู่แม่นบ่ ถ้าตัวเองออกจากผ้าได้แล้ว จับอารมณ์ออกจากผ้า แล้วทะลุห้องได้ จากทะลุห้องได้ ทะลุเสาไม้ ทะลุต้นไม้ จากทะลุต้นไม้ ทะลุภูเขา จากกำหนดสิไปไสไปได้เลย นั่นคือเป็นวิธีอีกอันหนึ่ง คือเฮาเอาอาการปีติอย่างใดอย่างหนึ่งมาใส่ให้ซื่อๆ เด้นี่ เรียกว่า เอายอดมันมาใส่ให้ ปรับเอาอาการปีติมาใส่ให้ พวกอันเฮ็ดให้ตัวเองลอยขึ้นมื้อนี้ ให้ใส่อุเพงคาปีติจั่งซี้ มันพอแต่เดียงดางซื่อๆ บักห่านี่ก็ ขึ้นแต่ขาก็มี ขึ้นอยู่ครับ บ่ได้ขึ้นหยัง ขึ้นแต่ขาว่าซั่น มันเดียงก่อนว่าซั่น โอ้ย อีแม่สูเอ้ย ว่า สูเฮ็ด จับอารมณ์นั่นบ่เป็นบ่ บ่เป็นบ่อยู่นะ คือว่านั่นแหละ เขาก็อยากได้ เขาก็อยากเป็น มันเลยบ่เป็น ถ้าบ่อยากเป็น มันจั่งเป็นเด้ อยากได้บ่ได้ บ่อยากได้จั่งเป็นเด้ มันแปลกอยู่เด้ นั่นก็จั่งว่าให้วางให้มันเป็นวิธีมัน พากันฝึกให้เล่นโลด เฮ็ดจั่งใดความคิดเฮาก็บ่ไปฆ่าไผดอกเว้ย เข้าใจบ่ล่ะ มันก็เป็นศีลอยู่ในหั่น เป็นฌานอยู่ในหั่น เป็นสิ่งที่เป็นกุศลอยู่ในหั่นแหละ นั่นแหละเครื่องเล่น คืบแขนมื้อนี้ คืบข้อมือมื้อนี้ เบิ่งกำลังจิตตัวเองมีบ่ พวกไปอันสวด 100 จบ 1,000 จบ 100,000 จบ สวดไปโลด แต่บ่มีกำลังจิตกำลังฌาน เข้าใจบ่ล่ะ ผู้เขาเจ้าเป็น เขาเจ้าเหลียวเบิ่งซื่อๆ ก็ได้แล้ว จักบ่ล่ะ ที่ว่าเขาเจ้าสิเฮ็ดเป็นอันใดอันหนึ่งในการป้องกันนั่นน่ะ เขาเจ้าเหลียวเบิ่งซื่อๆ ตาเฮาว่าเหลียวเบิ่งอยู่แล้ว ผีตัวนึกเขาเจ้าเข้าไปแล้ว เขาเจ้าอัดกำลังฌานเข้าไปแล้ว จักบ่ล่ะ คือพระหยังแน่ละ ที่เพิ่นไปเบิกน้ำไว้ท่วมบ้านคน มันก็ยังเฮ็ดได้ จั่งซั้นตั๊ว จักซื่อว่าได้ลืมละ พระพุทธเจ้า บ่แม่นพระพุทธเจ้าดอก เพิ่นสงสารคนที่เคยใส่บาตรใส่หยังให้เพิ่นนั่นแหละ น้ำมันท่วมหรูหลาย เพิ่นเลยใส่กำลังจิตของเพิ่นนั่นน่ะ ในภาพเขาก็เขียนไว้ว่าไปดื่นขวางน้ำ มันบ่แม่นแนวนั้น เพิ่นนั่งอยู่หม่องใดก็ได้ เพิ่นแค่ใส่ความคิดนึกไป มันใส่ความรู้สึกไป มันก็น้ำบ่อาจสามารถที่เข้ามาท่วมได้ แต่เว้าอย่างหนึ่งพอได้เห็นรูปภาพนี่คือพระพุทธเจ้าเฮาเดินจงกรมกับอัน นทีกัสสปะ คยากัสสปะนั่นนะ ว่ากัสสปะโคตรนะ ชฎิลสามพี่น้องนั่นนะ ฝนตกน้ำท่วมมา พุทธเจ้าเพิ่นก็ใส่กำลังของเพิ่นเองนั่นแหละ ก็เดินจงกรม ดินไงทวนทวนอยู่ เพิ่นก็ขี่เรือมาเบิ่ง โอ้ กูว่าน้ำท่วมตายแล้วยังอยู่นอเลย กะซ่าง จั่งซั้นก็บ่เป็นอรหันต์คือกูดอก เพิ่นน่ะ บ่เฮ้ย ธรรมดาบ่ เพิ่นก็ลอยขึ้นไปเทิงอากาศซะติ ไปเดินจงกรมเทิงหัว เขี่ยขี้ดินใส่หัวเพิ่นติบาดนี้ เอ้ย เจ้าคิดหยังข้อยฮู้เบิดนั่นแหละ พุทธเจ้าว่า แต่ก็บ่ยอมรับ ความจริงเจ้าหนีความรู้สึกตัวเองบ่ได้ ยอมรับอยู่ แต่ว่ามานะทิฏฐิ เพราะว่าตัวเองก็มีลูกศิษย์หลายจั่งซั้นจั่งซี้ ย้านเสื่อมเสียลาภสักการะ ก็เลยยอม เลยเพิ่นก็เอาขี้ดินตัวขวดใส่หัวเอา กัสสปะโคตรนะ บ่แม่นพระมหากัสสปะเด้ ชฎิลสามพี่น้องนะ จักซื่อว่าใดแน่ ผู้แรกซื่อว่าใดวะ นทีบ่ ฮะ อุรุเวลาแม่ อุรุเวลากัสสปะ จั่งเป็นนทีกัสสปะ คยากัสสปะเนาะ จั่งซั้นแหละ มันลืมเด้ บ่ธรรมดาเด้ เพราะว่ามันธรรมดา มันเลยลืม ท่องได้เบิดเด้ พระไตรปิฎก แปลกประหลาด เดี๋ยวนี้บ่ได้เลย บัดสิเว้ามันก็ขึ้นมาให้เว้า และมันแปลกประหลาดอยู่ เอา ฝึกไป ผู้ใดก็ดี มันบ่คือกันดอก อุปนิสัยวาสนาของไผของมัน อุปนิสัยคือสิ่งที่เฮาสั่งสมไว้ วาสนาคือสิ่งที่เฮาสร้างสิเดินต่อไปข้างหน้า เดินวาสนาที่เคยทำมาร่วมกัน มันจั่งมานำกันจั่งซี้แหละ นั่นแหละ มื้อนี้เว้าเรื่องแปลกประหลาดอยู่เนาะ เว้าเป็นอจินไตยอยู่เด้มื้อนี้ เป็นสิ่งที่บ่ควรคิด แต่ว่าล่ะ ถ้าว่ามีความรู้เข้ามาปนแหน่จักหน่อยนั่นน่ะ ความรู้ในอัคคัญญสูตร หนังสือมันเป็นเล่มพุ้นเด้ อัคคัญญสูตรมันสั้นๆ เด้ ที่เฮาฟังเพิ่นแสดงเนี่ย เพิ่นย่นย่อเอาเด้ ไปเว้าอยู่หั่นมื้อหนึ่งแล้วจั่งสิแล้ว สิเว้าตั้งแต่พุ้น เริ่มบริโภคข้าวสาลี เริ่มเก็บข้าว เริ่มมีนายบ้าน เริ่มแต่งตั้ง เริ่มแบ่ง เริ่มมีศีลห้า เริ่ม โอ้ย พอแฮงอยู่เด้นั่นน่ะ เทื่อสิไปเริ่มอิหยังอยู่หั่น พอแฮงอยู่ ตั้งคนผู้หนึ่งขึ้น บ่ให้ทำการงาน ให้ถือว่าให้ผู้นั้นเป็นผู้หาอาหารให้ จั่งซี้น่ะ หลายกะด้อ มันยาวอยู่เด้ ว่าสั้นๆ เด้ ที่เขาเจ้าเทศนาน่ะ เขาเจ้าย่นย่อเอาเด้ สิไปเว้าอยู่หั่น ผู้เพิ่นจำได้เบิด เพิ่นก็จำได้อยู่ ผู้เพิ่นเว้าโดยละเอียดออกก็เว้าได้อยู่ แต่ว่าเฮานี่เอาย่นๆ ย่อๆ มันยาวโพด ดีตั๊วมันขึ้นมาให้เว้าไง เนาะ ถ้ามันเงียบไปเลยเนี่ย โอ้ย แล้วกัน ก็ดีคือกันเด้ เนาะ นั่นแหล้ว ว่าฝึกไปเถอะ บอกจื่อไว้เด้อว่าตัณหา หรือจิตแรก มันหาต้นไม่ได้ ล่ะ หรือจิต บัดนี้ตัณหาหาต้นไม่ได้ก็หาปลายไม่มี คำว่าหาปลายบ่มีก็คือบ่ฮู้ว่าเฮาสิพอยามใด สิหมดอยากเมื่อไหร่ นั่นแหละ สิหมดอยากยามใด ถ้าเฮายังไม่หมดอยาก การเวียนว่ายตายเกิดก็ยังมีเป็นไปตลอด ตลอดอนันตกาลพร้อม มีธรรมะพุทธเจ้าเท่านั้นที่สามารถ ที่เฮานำเข้ามาปฏิบัติในตนเองแล้ว เฮาสิพ้นออกจากการเวียนว่ายตายเกิดได้ หยุดตัณหา หยุดอุปาทานในขันธ์ห้า หยุดอุปาทานธาตุสี่ขันธ์ห้าของเจ้าของได้ มีธรรมะพุทธเจ้า วิธีก็เพิ่นก็บอกเบิดซุแนวตั๊ว อิหยังก็ดีเนาะ พระพุทธเจ้าเฮานี่ สละตัวเองมาเพื่อผู้อื่นนี่มันนับชาติบ่ได้เลย จั่งว่าล่ะ ตั้งแต่อัน ให้เฮาคือว่าสุดสายตาเฮานี่ เฮานับได้บ่ดวงดาวนั่น เอาแค่เอาตาเฮาเห็นนี่ เพิ่นบริจาคดวงตาของเพิ่นเองให้กับคนทั่วไปนี่ มากกว่านี่ ดวงดาวบนท้องฟ้า คิดเบิ่งดู มากกว่า เอาชีวิตให้เป็นทานนี่มากกว่าเม็ดดิน หมายถึงเอาร่างกายให้ บ่ว่าสิเป็นสัตว์เดรัจฉานก็ตาม บ่ว่าสิเป็นคนก็ตาม ขนาดนั้นเด้ เป็นสัตว์เดรัจฉาน เอาพอเข้าใจได้ง่าย เพราะมันมีในบันทึก บางชาติมันก็เกิดเป็นเหี้ยเด้ เป็นแลน เพิ่นเอาบุญตัดตอนบุญ เพิ่นสิเอาบุญใหญ่ เพิ่นเห็นฤาษีอันนั้นเป็นผู้ดีอยู่นั่นแหละ มันก็แล่นเข้าไฟก็มีเด้ เพื่อหยัง เพื่อฤาษีนั่นพอดีเพิ่นออกจากฌานของเพิ่นมา ฤาษีก็พอรู้ว่า อ๋อ ผู้นี้อุทิศร่างกายเพื่อเป็นอาหารให้เฮา ก็กินให้ อยากว่าล่ะ บางชาติก็ถืกฤาษีขี้โกงอีก ไปเห็นหยังละ เอาค้อนฟาดเอาซ้ำก็มี หังบ่ได้ดอก บ่ได้แดก ฤาษีขี้โกง คานกับเทวทัตนั่นแหละ สิเป็นไผ จั่งซั้นแหละ บางชาติก็เป็นไก่ บางชาติก็กระต่ายได้โดดเข้าเลย เขาก็มาเฮ็ดนิทานดาวไก่น้อย บ่เกี่ยวกันเลยเด้ นี่มันก็เป็นของมันธรรมชาติอันนั้น หลายโพด บางชาติก็เป็นปลาช่อน คนพวกนั้น หยังละ ปลาช่อน เพิ่นฮู้ว่าคนผู้นั้นถืกปรับ แต่ว่าบ่มีเงิน ก็เลยเป็นปลามาให้ไปขาย ก็ยังมี บางชาติก็เป็นปลาช่อน มันแล้ง แห้งแล้งขึ้นมา เพิ่นจำศีลเด้อซั่น อธิษฐาน ก็เลยใช้สัจจกิริยาของปลาช่อน พวกเขาเอิ้นแต่คาถาปลาค่อเนาะ เฮ็ดให้ฝนตกก็ว่าเด้ สวดอยู่ว่าซั่น เพิ่นใช้ความจริง เพิ่นบ่มีคำสวดดอก แต่ว่ามันเป็นสัจจกิริยาของไผของลาว รู้จักบ่ล่ะ นั่นแหละ ซั่นเพิ่นบริจาคชีวิต โอ้ย เยอะแยะ ขอตายแทนกวางทองมื้อนี้ รู้จักบ่ล่ะ กวางมันมานลูกอยู่ กวางตัวเนื้อมันก็บวมเบิดแล้ว อีกจักมื้อสองมื้อมันก็สิออกลูกแล้ว ไปขอสละชีวิตตัวเองแทนเขา พุ้นน่ะ ธรรมดาบ่ กษัตริย์นั่นเลยเลิกกินเนื้อเลยก็มี แล้วหลายอย่างอยู่ดอก เพิ่นเกิดต่ำสุดคือนก จี๊บจี๊บนะ นกเขมรว่าเขาเอิ้น ฮอดยามข้าวเม่าเป็น มันพวกเฮ็ดนาปังนะ มันเบิ่มลงนา นกอีหยังเขาเอิ้น นกกระจิบบ่ นกกระจาบบ่ นกกระจาบ นกกระจาบ นั่นแหละ น้อยสุดก็ส่ำนั้น บ่น้อยลงกว่านั้นอีก ใหญ่สุดก็แค่ช้าง ปลาใหญ่สุดก็เป็นปลาฉลาม บ่ใหญ่ขึ้นไปเหมือนปลาวาฬ คือพระอานนท์ พระอานนท์เคยเป็นปลาวาฬ เคยเป็นวาฬใหญ่ ปลาสิมิติงคระ หมู่นี้แหละ มันนั่นเอิ้นว่าจั่งซั้น นั่นน่ะ คนส่ำนี้ เป็นเบิดทุกอย่าง แต่ก่อนหน้านั้นเป็นทุกอย่างอยู่เด้ บ่เกิดในสุทธาวาสห้าชั้น บ่เกิดในอรูปภพ ที่ว่าเพิ่นเกิด หรือบ่เกิดในสุวัสดิ์ห้าชั้น ว่านั่นคืออนาคามี จักว่าล่ะ แล้วก็บ่เกิดในอรูปภพ เพราะอายุบ่ยืน มันหลายอสงไขย นั่นแหละ มันหลายอสงไขย เมื่อเบิดอายุแล้ว ส่วนมากลงนรก พวกภพใหญ่ๆ พวกอรูปภพทั้งหลาย แล้วเกิดเป็นช้าง บางชาติแต่เล็กโตก็เกิดเป็นม้า เกิดเป็นม้าให้กษัตริย์องค์หนึ่งสู้นักรบ ในกองทัพนั้นมีอยู่กองละ 5,000 ก็มีอยู่ทั้งเบิดสี่กอง แสดงว่า 20,000 ม้านี่เกิดความฮึกเหิม แต่ว่าผู้เป็นเจ้าของม้า กษัตริย์องค์นั้นก็เป็นพุทธเจ้าองค์หนึ่งนั่นแหละ แต่ว่าม้านี่ เพิ่นตั้งสัจจะของเพิ่นเอง แม้ชีวิตของเฮาเองก็สิรักษาเจ้านายนี่ และสิสามารถตีกองทัพทั้งหลาย รักษาเมืองนี่ แล้วสิทำลายเมืองทั้งสี่นี่ให้ได้ ตีหนึ่งเมืองใน 5,000 เรียบร้อยเบิด เมืองที่สองเรียบร้อยเบิด เมืองที่สามเรียบร้อยเบิด บัดเมืองที่สี่บ่ทันได้นั่น ถืกหอกเขาก่อน จักบ่ล่ะ ถืกหอกเขา ขนาดว่านั่นสิสิ้นใจแล้วเด้ แต่ว่าด้วยสัจจะที่ตั้งเอาไว้ ถ้าจะตายขอให้เจ้านายนี่สมหวังซะก่อน เพื่อเป็นการปกป้องรักษา เพราะกองโจรเหล่านี้เป็นกองโจรที่ พวกเมืองเหล่านี้น่ะ เป็นคนพาล เกิดกำลังฮึกเหิมขึ้นมา ขนาดนอนล้มลงแล้วเด้นี่ สิถอดเกราะออกไปใส่ม้าตัวใหม่แล้วเด้ ผู้เป็นกษัตริย์องค์นี้ นั่นแหละ กษัตริย์องค์นี้ แต่ว่าม้านี่นึกถึงคำอธิษฐานจิตแห่งตนเอง เกิดเป็นกำลังขึ้นมาเองบ่ เกิดเป็นกำลังอันเกิดจาก ทั้งเป็นกำลังแห่งบุญญาฤทธิ์ ทั้งเป็นกำลังแห่งสัจจะ มันร่วมกันเลย ทะยานขึ้นมาบอกให้เจ้านายขึ้นหลังอีก เจ้านายขึ้นหลัง จนว่าชนะทั้งสี่เมืองนี่ได้แล้วนั่น แล้วก็เอิ้นว่าบรรลือสีหนาฏ หรือบอกถึงชัยชนะตัวเอง แล้วก็หมูบใส่ขาใส่ตีนของเจ้านายผู้นั้น เจ้านายผู้นั้นน่ะสิเป็นพระพุทธเจ้าปทุมมุตระนั่นแหละ เจ้าม้าตัวนั้นคือพระพุทธโคดมเฮา นั่นละ ประมาณนั้นแหละ เว้าเรื่องไกลปานนั้นก็ยังเว้าได้อยู่เด้ เรียกว่าล่ะ คนเฮาถ้ามีสัจจะ แล้วก็เอาธรรมเป็นใหญ่ ทำการใดชนะทั้งเบิด ส่วนมากเฮาบ่เอาธรรมเป็นใหญ่เลยนี่ มันเอาโลกธรรมเป็นใหญ่ ถ้าเขาติ เขาว่าเขานั่นแน่ ใจอ่อนนำเขา พระเฮานี่ ภิกษุสงฆ์เฮานี่ ตั้งใจใส่ในธรรมโลด อย่าไปย้าน อยากบ่ล่ะ ถ้าบ่มีธรรมนั่นแพ้เบิด แพ้แก่ใจของ แพ้แก่กิเลสตัณหานั่นแหละ คือต้องเอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ แม่นตายก็ต้องเอาใส่ เข้าใจบ่ล่ะ มันก็ตายอยู่คือเก่าตั๊ว แม่นบ่เอาใส่หยังก็เลยเนาะ นั่นแหละ จั่งบอกว่า ให้แนวทางหรือให้ข้อคิดซื่อๆ เด้ เฮ็ดไปเฮ็ดก็ซ่างเด้ บางหันตัวไผตัวมัน เนาะ พระเฮาถ้าบ่มีธรรม ไปบ่รอด จักว่าล่ะ ถ้าบ่มีธรรม บ่มีวินัย ถ้าชาวบ้านชาวเมืองเขามาใช้ เขามากำหนดกฎเกณฑ์เฮาเฮ็ดแนวนั้นนี่ ให้ยึดหลักพระวินัย ให้ยึดหลักธรรมแหม บ่แม่นนั่นไปยึดในอันพระครู เจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าคณะจังหวัด เจ้าคณะภาค ตายภาค จักว่าล่ะ บ่แม่นไปยึดแนวมานั้น พระพรหม พระราช พระสังฆราช หรือพระหยังก็แล้วแต่ อย่าไปยึดในตัวนั้นเด้ ยึด ธรรม จักว่าล่ะ ความจริงอย่างไรเป็นเช่นไรเนี่ย เอาตามเช่นนั้น พระวินัยมีไว้แล้ว เฮาก็เฮ็ดไปตามพระวินัย เฮ็ดไปตามพระวินัยแล้วมันก็ถึงธรรมของมันเอง ธรรมและวินัยนั่นแหละคือศาสดา จักว่าล่ะ ก็เฮ็ดตามนั่นแหละ จะไปย้านแม่งหยังภาษาคนเนาะ นั่นแหละ ถ้าภิกษุนักบวชบ่ยึดธรรมและวินัยเนี่ยไปบ่รอด จักว่าล่ะ ชาวโลกเขาตำหนิติเตือน หรือผู้มีอำนาจใหญ่ไปทางกฎหมาย บีบเจ้าคณะอำเภอ ตำบล จังหวัด เห็นบ่หั่น โลกเขาติเตือนจั่งซั้นจั่งซี้ เจ้าของบ่มีความรู้ในตัวของเองเลยบ่ หันบ่ซั่น บ่ยึดธรรมเลยบ่ บ่ยึดพระพุทธเจ้า ธรรมและวินัยเป็นหลักบ่ ไปยึดตำแหน่งหั่นบ่ ย้านเขาสั่งปลดนั่นเถอะ โอ้ย มันตายแม่งเบิดละ ไผก็เลยเนาะ ปลดกูออกจากนี่แน่นา เพราะว่ายังกูบ่มีตำแหน่ง เห็นบ่ ตัดสิน บ่มีหยังเลยเฮา เป็นพระบ่ บ่ มีศีลบ่ บ่มีอีก ผู้มีศีลคือฮิปโป เพราะผัวลาวชื่อว่าตาสิน บ่มีหยัง เอาธรรมและวินัยเป็นใหญ่ จั่งรอดเด้อ มาอ่อนแอเยาะๆ แยะๆ บ่รอด จักบ่ล่ะ ย้านตั้งแต่เขาตำหนิติเตือน ตรวจสอบพระวินัยตัวเองแล้ว ตรวจสอบธรรมแล้ว บ่มีผิด อย่าย้าน จักบ่ล่ะ โอ้ย เกิดมาตายบ่แพงแล้วเนาะ ไปอ่อนแออิหยังกับแนวเมืองสันเดี๋ยวนี้ แต่เฮาสละ เฮาบ่ได้หยังแล้ว มันบ่ยากเด้ กูบ่งึดแล้ว ถ้าสิให้มันเป็นหยัง โลก ถ้ามันพอใจ มันก็ว่าดี ถ้ามันบ่พอใจ มันก็ว่าเลว โอ้ย เอาเถอะนา เอาทองคำให้มันมื้อละแท่ง มื้อละ 10 แท่งละ 10 บาท 10 บาทซุมื้อก็ซ่าง มันบ่ว่าดีดอก จักว่าล่ะ ซั่นตัวสิไปสะออนหาแม่หยัง เนาะ เนาะผู้เดียวนี่ล่ะกูนี่ สิเนาะกับผู้อื่นก็ได้ โอ้ย แหน่ บ่ต้องย้านเขาบ่ใส่บาตรให้กินดอก กินข้าวผีก็ได้เด้ กูบ่ได้งึดเด้ เนาะ แม่นบ่ล่ะ ก็ได้กินข้าวคน กินข้าวผีก็ได้ตั๊ว ยากหยัง ก็กินมาแต่เก่าตั๊ว ข้าวผีเนาะ ตัดสิน ฝึกหัดปฏิบัติไป ประสบการณ์ในป่า แต่คนตั้งใจเอาธรรมและวินัยเป็นใหญ่จริงๆ มีก็แล้วกัน ผู้เพิ่นคอยปกปักแนะนำทางให้ มีก็แล้วกันนา จักบ่ล่ะ อันนี้มันย้าน แต่อันฝนตกลม กูสิป่วยจั่งใด โอ้ย มันทั้งมี ให้มันโสใส่ซะก่อนเถอะนา อิหยังก็เลย เรื่องลึกลับซับซ้อน จักบ่ล่ะ พระ 2,000 กว่าปีก็มีตั๊ว มันเลยฮอด 2,000 กว่าปีก็ยังมีเด้ล่ะนี่ พุ้นอยู่กับพระพุทธเจ้าองค์เก่าองค์ก่อนก็ยังมีเด้ล่ะนี่ นั่นแหละ ให้คนตั้งใจ คือนักบวชทั้งหลายนั่นนะ ถ้าจะเอาดีซะดี เอาให้มันตาย เรียกว่าล่ะ เอาตายก็ใส่ตายเขาว่า บางคน โอ้ย เป็นเบาหวาน บางคนว่า โอ้ย เป็นโรคนั้นโรคนี้ โรคหยังมันก็ตายคือเก่า ผู้บ่เป็นเขาก็ตายอยู่แหม เนาะ คือบ่บืนใส่โลด เฮ้ย สูนว่ะ บืนใส่เลยตั๊ว ตรวจสอบทางวินัยแล้ว แม่นเขาสิตำหนิหยังก็ซ่าง ในพระวินัยบ่มี บ่เฮ็ดนำ เห็นบ่ล่ะ บ่เป็นไปตามความจริงโดยธรรม บ่เฮ็ดนำตั๊ว จั่งซี้ล่ะ เฮ็ดไปแบบนี้ก็ ไปเถอะนา ไปสลบล้มลงหม่องใดหม่องหนึ่ง มันทั้งมีดอก พระในดงในป่าเพิ่นสิซ่อยดอก นี่ให้แนวทาง ให้กำลังใจ จักบ่ล่ะ ไม่บ่เห็น บ่เว้าเด้ สามสี่องค์พุ้นเด้ ได้เห็นมานี่ จักมาทางใด บ่กวนคือหยังนี่เด้ ตาสั่งคือหยังนี่ ถ้าเอิ้นไปหาแล้วคันบ่เว้าหยัง จั่งซั้นแหละ มันทั้งมีดอก แล้วติดขัดอีหยังมันทั้งมีในหั่นแหละ บ่ได้ลึกลับอีหยังเลย ขอให้เอาความตายแลกเอา ให้มันตาย เข้าใจบ่เดี๋ยวนี้ มันตายเถอะนา ถ้าใจเฮาบริสุทธิ์เพื่อสิค้นหานิพพานบ่แฮงแล้ว เข้าใจบ่ล่ะ มันสลบลง มันเพิ่นมาเป่าเอาดอก เป่าปูดปูด เห็นบ่ ตาสินข้อยเสกเงิน ได้อีหลีไว้ เห็นบ่ เฮ็ดหยังก็ดี เสกเงินเลย บู บู จกเบิ่งยังได้อีหลีเนาะ แปลกบ่ล่ะ เอาซองเก่าล่ะให้เจ้า เอาไป ค่าน้ำมัน 5,000 ผู้หนึ่งมาขออีก เดี๋ยวเสกก่อน บู บู เอา ได้อีกเฉยนะ มันยังมี นั่นแหละ เอา สัมปทาน